วัสดีครับ มื้อนี้นะมากินนึ่งเห็ดตาบใหญ่ให้เบิ่งครับ ก็คือเห็ดตาบยักษ์ครับ เห็ดตาบโปะ เห็ดตาบยักษ์ เห็ดตาบใหญ่ครับ มันใหญ่อีหลีครับ ที่ไปเอาเมื่อวานนี้ขนาดว่ามันเฒ่านะครับ เหลือแต่อันขา ได้แต่ขามันครับ มาเบิ่งครับว่ามันกินมันแซ่บส่ำใดครับ เดี๋ยวผมกินโชว์เบิ่ง อันนี้คือนึ่งครับ นึ่งแล้วครับ มาเบิ่งครับ อันนี้คือตีนมันครับ นี่ขามัน ตีนมัน กินเห็ดตาบใหญ่ครับ เบิ่ง โอ้ย นี่ครับ เป็นยังกับชีสเลยครับนี่ เป็นยืดออกมานี่ โอ้ย เนี่ย กรุบกรุบกรอบกรอบครับนี่ แซ่บขนาดครับพี่น้อง จิ้มจิ้มจิ้ม เหนียว เหนียวนุ่มครับ กรอบ รสชาติก็หวานๆ ครับ หวาน คิดเบิ่งว่ากินไอ้หมึกนะครับ หมึกอะไรนะ หมึกย่าง หมึกยักษ์นะ หมึกที่ว่าใหญ่ๆ นะ รสชาติมันคล้ายๆ กันเลยครับ เอ๊ะ จิ้มน้ำจิ้มซีฟู้ดนี่ เนื้อหมึกกับ เนื้อหมึกชัดๆ นี่แหละ อีหลี อีหลี มีขี้โต๊ะ น้ำจิ้ม อันนี้คือมะนาวครับ พริก มะนาว น้ำปลา เอา ส่ำนี้ละ